আলাইকুম, welcome to Sylhet to London. সম্মানিত ভিউয়ার্স, আমরা কুলাউড়া থাকি আছি, আপনারার কুলাউড়া ঘাটো বাজার থাকি। আজকে আপনারারে দেখাইমু গ্রামীণ হাট বাজার। আপনার শরীরের চুল জায়গা, আন্ডারপ্যান্ট করতে পারে। প্যান্ট জায়গা, আন্ডারপ্যান্ট করতে পারে। দেখতা পাররা গ্রামর বাজার, আপনারা দেখতা পাররা অনেক কিছু আছে বাজারো। দেখতা পাররা কচু শাক। শাক সারা দিকে তুললাম। ভাই, ঝালমুড়ি বিক্রি অর নি? আপনারা অনেক দেখতা পাররা, একটা বকা পিঠা, শীতর দিন খুব জনপ্রিয় একটা পিঠা, শীতর দিন এই পিঠাটা খুব জনপ্রিয়। চিনইন নি আপনারা? জানাইন যেন বকা পিঠা। বকা পিঠা। দিও না, হাত দিও। বকা পিঠা খাইতা নে কেউ? বকা পিঠা শীতর দিন খুব জনপ্রিয়। সবজি কিনে কিলা পাঠাইতাম ভাই? আচ্ছা, আমি কুরিয়ান করি পাঠাইমু নে, আপনার ঠিকানা দেউক্কা। বকা পিঠা বানানি আমরা একটু দেখি। এটা শীতর দিন খুব জনপ্রিয়। বানাইলাও বা একটা, দেখি কিলা বানাও আমরা। দেখা যাক, বকা পিঠা বানানি চলের। এটা শীতর দিন খাইলে খুব ভালা লাগে আসলে। আপনার ছেলে মেয়েদের হবে, আপনার কাপড় চোপড় যিনি পরবেন, তারই হবে। এটা একটা দাম কত? কেমন বিক্রি অয়? অয় নি? ইনো বউত মাইনষে দেখরা দেশ বিদেশর, কও তুমার এই দোকানো কেমন বিক্রি অয়? চলে তো ভালা মাল? চলে নি? আরেকটা জনপ্রিয় খানি, আপনারা কেউ চিনইন নি, ইটা অইলো গুঙ্গা। গুঙ্গা নি ভাই, গুঙ্গা? গুঙ্গা নায়। গুঙ্গা কেউ চিনইন নি, ইটা খাইছলা নি কইন চাইন? গুঙ্গা, গুঙ্গা। ইটা খুব ভালা একটা জিনিস, গুঙ্গা। অনেক জাগা থাকি লই যাইন। আপনে কান্তি লই আইছইন ভাই? ও ভাই। ভাই, দাম কি মানে? গুঙ্গা খাইছলা নি কেউ একদিন জানাইবা, ইটা খুব ভালা একটা খানি। কলা, কলা। আসলে ইটা গ্রামীণ বাজার, গ্রামর মাঝে হাট বাজার করইন ইখান থাকি আর এলাকা নলা। কলা বিক্রি অর নি বা, চাচা? বিক্রি অর কলা? তা কলার আলি কত বা, চাচা? ও চাচা। জি? একটু মাতো না, ইনো দেশ বিদেশর মাইনষে দেখরা তুমারে। 10 টেকা নি আলি? 10 টেকা করি কলার আলি। ইটা ভালা কলা, গাছ, অরিজিনাল কলা, হ্যাঁ? কলা লাগলে আইউক্কা ভাই, নাইলে আপনার ঠিকানা দেউক্কা, পার্সেল করি পাঠাইমু নে। ইটা আসলে গ্রাম অঞ্চলর মাইনষর লাগি বাজারটা বেশি অংশে তারা বাজার করইন। তাহের আহমেদ ভাই, আপনারেও অনেক অনেক ধন্যবাদ, আমরার লগে আছইন, আমরার লগে থাকিয়া দেখরা যে আমরা সিলেট টু লন্ডনর পক্ষ থাকি আপনারেও অনেক ধন্যবাদ। ও দেখউক্কা চার দোকান। ধন্যবাদ আপনারেও ভাই, আমরার লগে থাকউক্কা আর শেয়ার করউক্কা ভাই, শেয়ার করউক্কা। চার দোকান দেখো। দাম কত সবটার? সবটার দাম তো ভাই অনেক টেকা আছে ভাই, বিভিন্নটার বিভিন্ন দাম আছে। ও দেখরা কাঁচা গুয়া, কাঁচা গুয়া কেরা কেরা খাইন? প্রিয় জিনিস কাঁচা গুয়া, আমার প্রিয়, আমার ভালা লাগে ইটা গুয়া থাকি কাঁচা গুয়া। আপনারা কেরা কেরা কাঁচা গুয়া ভালা লাগে জানাইবা। মাছ আছে ভাই, দেখাইরাম। ওই ভাই, ডিমর দাম অখন অবভিয়াসলি কম আছে। ব্রাজিল থাকি দেখরা নি ভাই, ধন্যবাদ। আলামিন, ও দেখউক্কা, ইখানো পান বিক্রি অর, গুয়া বিক্রি অর। বাজারর নাম অইলো ঘাটর বাজার। কিতা বা, বিক্রি কেমন চলের? মোটামুটি, মোটামুটি। মোটামুটি নি? ইটা কেমন বিক্রি অয় ডেইলি, মানে? না, না। 700 টাকা বিক্রি অয়। 700 টাকা বিক্রি অয়। আইও, আইও। ধন্যবাদ। শের আলিম ভাই, আপনারে অনেক ধন্যবাদ। পান বিক্রি কেমন চলের বাবাই? আপনার দোকান তো হুনছি জমজমাট। এখন তেমন সুবিধা নাই। এখন বাজার মান্দা নি না কিতা? লাইভ নিবা। থাকবা, বিশেষ করি সব ভিডিওগুলা শেয়ার করবা। জাবেদ ভাই, জাবেদ ভাই, আপনারে ধন্যবাদ। শুটকির বাজার দেখরা, শুটকি। ইছা আছে, আরো অনেকটা আছে। ভাই, আমি পান খাই না, পান একবারে কম খাই, খাইলেও চুন ছাড়া খাই, আর আমি কাঁচা গুয়া খালি খাই আর কি। মাছ দেখরা, ইখানর জনপ্রিয়, ই বাজারর জনপ্রিয় অইলো পাঙ্গাস মাছ। তরকারি বাজারো যাইমু ভাই। পাঙ্গাসর কেজি কত? 120 টেকা পাঙ্গাস। ওই দেখউক্কা কার্পু মাছ। জি অয় ভাই, জি অয় ভাই। কার্পু মাছ, অইলো গিয়া মিরকা মাছ। ফখরুল ভাই, আপনারে অনেক ধন্যবাদ। ওই দেখউক্কা, ইখানো খোলা বাজারো চাউল বিক্রি অয়, ইনো আসলে বেশি অংশে গরিব মানুষ অকল, তারা যেরা দিন আনে দিন খায়, এরা চাউল প্রতিদিন কিনি কিনি নেয়। জিয়ার রহমান রিপস ভাই, ভাই, আমার নাম কইন না কেনে, আপনারে আরেকবার দেখি। ও আছইন আমার লগে, আমার ফ্রেন্ড। ইছা মাছ দেখউক্কা ভাই। ইছা মাছ কত করি বাগা? 20 টেকা নি? ইছা মাছ অনেক দাম কমছে, আগে যে দাম আছলো। ভাই, পুঁটি মাছ কত করি? পুঁটি মাছ 100 টেকা। একটা করি দেখি হউল মাছ, হউল মাছ কে কে খাইতা দেখউক্কা। ইগু জিত্তা হউল মাছ, ইগু লড়ের আবো। ইটা কত? 200 টেকা, ইগু একটা করি। দুবাই থাকি দেখরা, ধন্যবাদ ভাই আপনার। ধন্যবাদ জিয়া রহমান রিপস ভাই। ধন্যবাদ। দেখতা পাররা কবি আছে, পেঁপে, কবি, কফল, আমরার সিলেটি ভাষায় কফল, ফুলকবি, বাইঙ্গন। ইটার দাম কত বা দোকানদার ভাই? কবি কত? কবি কত করি? কবি 50 টাকা। 50 টাকা করি। আর কফল? কফল 25। ফুলকবি? 50 টাকা। ও। 50 টাকা। বাইঙ্গন কত করি? ঝিঙ্গা? 150 টেকায় দিবা ভাই, অখন আপনারে পাইতাম কিলা? উরি দেখউক্কা। জিয়া রহমান রিপস ভাই, আপনারে ধন্যবাদ, অনেক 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 ধন্যবাদ ভাই আপনারে। দেখতা পাররা। বাইঙ্গন, উরি, মূলা, কিরা। Dubai Abu Dhabi থাকি দেখরা, ধন্যবাদ ভাই আপনারে দেখার লাগি। আর শেয়ার করবা ভাই, ভিডিওটা শেয়ার করবা। সিরাজ ভাই, জিয়া রহমান রিপস ভাই, সব যেরা যেরা দেখরা, শামীম ভাই, ধন্যবাদ আপনারেও ভাই। আমরার চ্যানেলো তো আবার সব সময় আমরা ভালা কিছু আপনারারে দেখাইবার চেষ্টা করি। ভাই, কুলাউড়া উপজেলা চেয়ারম্যান অইলা গিয়া কামরুল ইসলাম, আর ইউনিয়নর তো বিভিন্ন ইউনিয়নর বিভিন্ন চেয়ারম্যান আছইন। উপজেলা চেয়ারম্যান অইলা গিয়া কামরুল ইসলাম, আ স ম কামরুল ইসলাম। রিপন ভাই, এক্সিলেন্ট ভিডিও, ধন্যবাদ রিপন ভাই। কুলাউড়া টু কাতার, কাতার থাকি দেখরানি ভাই। বেলফই খাইতানি কেউ, খাইন তে কইন জানো, আমি পাঠাইমু পার্সেল করি। সস্তা মনে হয়। আলুর কেজি কত চাচা? আলু 25 টেকা। বেলফই খাইতানি শেরানিম ভাই, আমি পাঠাইয়ার বিশ্বনাথ। দেখতা পাররা আপনারা বাজার, বাজারর বার ইখান। জি অয় ভাই, পাঠাইমু। আপনারা সবে আপনারার ঠিকানা দেউক্কা, আমি সবরে কুরিয়ান সার্ভিস করি পাঠাইমু। আপনারা সবে আপনারার ঠিকানা দেউক্কা, আমি সবরে কুরিয়ান সার্ভিস করি পাঠাইমু। ঝালমুড়ি। ওই দেখউক্কা কি ইটা ইছার বড়া বানানি অর। তুমি দেখউক্কা, আমরার ছোট ভাই ইছার বড়া বানার। কে কে খাইতা ইছার বড়া, লগে অইলো গিয়া শুকনা মরিচ। আব্দুল কাইয়ুম ভাইর বাড়ি জুড়ী, ধন্যবাদ ভাই, জুড়ী থাকি দেখার লাগি। আর আমরার ভিডিওটা প্লিজ শেয়ার করবা ভাই, আপনার গেছে রিকোয়েস্ট থাকবো সবর গেছে। শেয়ার করি আরো মানষরে দেখাইবার সুযোগ করি দিবা। জি অয় ভাই, বেশি বেশি করি খাইয়ার, আপনেও বাংলাদেশো আইবা, ভালা খাইবা না। ভাই, 5 টেকা দেন। আনতাম না। সব ভালা থাকউক্কা, আর আমরার লগে থাকবা, আমরা আরো ভালা ভালা ভিডিও আপনারারে দেখাইমু, বিশেষ করি প্রবাসী ভাই অকলরে ভালা ভালা গ্রামীণ অঞ্চলর ভিডিও দেখাইমু, যেগুলা আপনারা অনেক মিস কররা, অনেক দিন ধরি দেখরা না। আমরার লগে থাকউক্কা, অখন সন্ধ্যা অই গেছে, আমরা যাইয়ার গি, নেক্সট ইনশাল্লাহ আইমু আবার আরো কুনু কিছু লইয়া আপনারার সামনে। ভালা থাকউক্কা, সিলেট টু লন্ডন সবসময় দেখউক্কা। ধন্যবাদ।